กราบ กราบครั้งที่สอง กราบครั้งที่สาม เคารพ FC ทุกท่านที่เข้ามารับชมนะคะ ขอบพระคุณมากๆ ค่ะ ก็กรุณา ขอความกรุณา FC ทุกท่านนะคะ เข้ามารับฟังแม่ครัวมนพูดสัก 5 นาทีก็ยังดีนะคะ ขอกรุณาค่ะ ขอร้องเลยนะคะ สาธุพี่น้อง พี่น้อง ข้อยละอยากร้องเพลงอันนี้ให้พี่น้องฟังแหม ข้อยคึดไปคึดมา ข้อยฟังเพลงมันละติดใจข้อยเบิดมื้ออัน จื่อบ่หั่นนะ จื่อบ่หัวใจหั่นนะพี่น้อง คิดแต่ว่าเขานั้นมีใจให้เจ้าของ นำจอบนำส่อง ทั้งเฟซทั้งไลน์ทั้งไอจี คิดไปเองข้างเดียว พี่น้องเอ้ย เป็นจังใดล่ะทีนี้ เขาเปิดตัวตำแหน่งเจ้าของหัวใจ พี่น้อง ม่วนบ่ เออ เขาร้องเพลงให้ฟังดอก สุดท้ายเจ้าของก็นั่งฮ้องไห้ น้ำตาไหลว่าปานฝนตก เออ เอาพอละพี่น้องเอ้ย เอา อยากหัวเด้พี่น้อง โอ้ มีคนโปรโมทให้ข่อยเด้พี่น้องเอ้ย โปรโมทเฟซหั่น โอ้ โปรโมทเพจนั่น เพจนี้ เพจนี้ เพจนั่น ทั้งวันเลย วันนี้สงสัยไม่มีแรงขึ้นมากระตุ้น สงสัยไม่ได้กินยาเขย่าขวด ไม่ได้กินยารักษาหัวใจกำเริบหั่นพี่น้องค่ะ เออ สงสัยแบบว่าหัวใจแบบว่ามันแบบ กูไม่มีแรงที่จะต่อสู้กับอีครกอีเป้าเปียกแล้ว อะไรทำนองนี้นะคะทุกคนค่ะ เออ กูก็เลยมีเวลาแชทอย่างเดียวค่ะ เล็บยาวๆ ค่ะ เล็บปลอมยาวๆ แชท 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 แชทกว่านาทีกว่าจะไป ในกลุ่มก็จะมีอยู่ประมาณ 50 คน ประมาณ 50 คนในกลุ่มเนี่ย แล้วก็สร้างจีเมล สร้างเมล สร้างอวตารไว้ พวกเฟซอวตารนะพี่น้อง เออ สัก คนหนึ่งก็จะประมาณห้าหกเมล หรือว่า 10 เมล หรือว่า 20 เมล แล้วก็แชร์ไปในเพจต่างๆ แล้วก็พากันเข้าไปรวมกลุ่ม รวมกลุ่มคอมเมนต์กันทีนี้พี่น้องค่ะ เฮ็ดจังใดมันกะปกปิดแนวใด มันอ่านออกเบิดน่ะ คือว่ามันรู้จักกันมาหลายปีแล้ว แม่นบ่ ข่อยน่ะฮู้จักมันมาหลายปีแล้ว คือมันรู้จักข่อยก็คือพ่อๆ ข่อยฮู้จักสันดานมันน่ะ บ่ต่างกันพี่น้อง เออ แม้แต่อ้าปากก็เห็นลิ้นไก่ว่าวันนี้มึงจะมาในรูปแบบไหน เออ นะ เฮ็ดได้ส่ำนั้นบ่ ฮะ บัดนี้บ่มีหยังได้พี่น้อง มีแต่แกล้งกันเอง เข้าไปคอมเมนต์ในอันนั้นฮะ เพราะว่าอะไรรู้ไหม ก็ข่อยสิฮู้นะ เพราะว่าอะไรรู้ไหม ไม่มีตัวตนสักคนเลย ปิดหมดเลย เออ ไม่มีตัวตนเลยค่ะ เหมือนกับว่า เออ ข่อยไปเพจนี่นะ ซุมเจ้าพากันหลั่งเข้าไปคอมเมนต์เด้อ ในช่องยูทูบอะไร มาจากยูทูบ แล้วก็พากันไปคอมเมนต์ในเพจต่างๆ พยายามทำยังไงก็ได้ ให้คนเขารู้ว่าอีนี่มันกร่าง อีนี่มันเก่ง อีนี่มันเป็นคนลาวที่มากร่างอยู่ในประเทศไทยของเรา มาทำให้บ้านเราเสื่อมเสีย มันพยายามสิว่า มันสิพยายามยัดเยียดตลอดเลยว่าข่อยนี่เฮ็ดให้บ้านเมืองในจังหวัดนี่เสื่อมเสียว่าซั่นซะ สาธุพี่น้องเอ้ย ข่อยขอสาบานต่อพ่อแม่พี่น้องทุกคู่ทุกคน FC ข่อยนี่ ข่อยขอสาบานต่อทุกคู่ทุกคนอีหลี เออ จากบิดามารดาหรือว่าเจ้าแม่ธรณีทุกๆ สิ่งทุกๆ อย่าง ข่อยขอสาบานต่อหน้าทุกคนเลยว่า ข่อยเป็นคนหนึ่งที่รักประเทศไทยจริงๆ ออกจากใจจริงๆ อันนี้ออกจากใจจริงๆ บ่ได้ตอแหล บ่ได้คิดว่า โอ้ ย่านอันนั้นอันนี้ บ่แม่น นี่คือออกจากใจของข่อยเลยว่า ฉันรักประเทศไทย เออ ประเทศไทยคืออู่ข้าวอู่น้ำ คือแหล่งของคนต่างด้าวที่มีงานมีการทำ มีข้าวปลาอาหารแห้ง มีเงินส่งพ่อแม่ เด้อพี่น้อง ข่อยยอมรับว่าข่อยฮักอีหลี ฮักจากธรรมชาติ ฮักจากประเทศไทย คนไทยเฮา เออ อันนี้พูดจากใจ บ่ได้ตอแหล อันนี้ออกจากใจเลย กล้าสาบานเลย ถ้าข่อยเว้าผิด หรือว่าถ้าข่อยเว้าเรื่องโกหกตอแหล ขอให้ข่อยมีอันเป็นไป ข่อยกล้าเว้าแบบนั้นเลย เออ นะ ถึงประเทศไทยจะไม่ใช่บ้านเมืองข่อย แต่ข่อยอยู่ประเทศไทยมานี่ครึ่งคนแล้วเด้อพี่น้อง มาอยู่ตั้งแต่อายุ 10 ขวบ 11 12 ขวบมานะ ช่วงนั้นก็ไปไปมามา ไปไปมามา พี่น้องค่ะ ข่อยเด้อ พออยู่แล้วอยู่มาตั้งไปเฮ็ดงานหม่องหั่นหม่องนี่ หม่องนี่หม่องหั่น จนมาอยู่กับพ่อใหญ่เพชรตอนอายุ 18 ปี ถึงได้อยู่ด้วยกัน จนบ่ได้เฮ็ดงานตั้งแต่พุ้นเลย ก็ต้องได้อยู่แบบกับพ่อใหญ่เพชรตลอดมาว่าซั่นซะ เฮ็ดงานก็ไปรับจ้างเล็กน้อย มีไผจ้างล้างถ้วย ร้านกูตอกก๋วยเตี๋ยว ไปรับจ๊อบนะคะ เทื่อได้เงินเทื่อละ 100 200 เออ ข่อยบ่เคยคิดสิมาทำลายประเทศไทยให้เพิ่นเสื่อมเสียนะ ข่อยฮักคนไทย เออ ข่อยรักอะไรที่เป็นไทยๆ แล้วบ่แม่นว่าข่อยลืมตีน ว่าลืมบ้านเกิดเจ้าของ บ่แม่นเด้อ ประเทศลาวข่อยก็ฮัก เพราะเขาคือบ้านเกิดของข่อย คือถิ่นฐานของข่อย คือกลุ่มลำเนาของข่อย อันนี้เฮามาอยู่เพื่อครอบครัว เออ จังหวัดที่เฮาเลือกก็เป็นจังหวัดที่มันใกล้บ้าน แล้วเฮาก็ฮักจังหวัดนี้นำ เข้าใจนะ เออ ว่าอะไรอยู่บ้าน จังหวัดมุกดาหารเป็นจังหวัดเมือง เขาเอิ้นเมืองเศรษฐกิจนะ จังหวัดมุกดาหารนี่สิบอกให้ กำลัง เออ กำลังพัฒนากำลังจะเจริญ เป็นเมืองเศรษฐกิจ ถนนหนทางงาม อาหารการกินมีทุกอย่าง ขอแต่ว่ามีเงินเด้อพี่น้องเด้อ ข่อยบ่เคยคิดสิมาทำลายประเทศไทย หรือจะมาด่าคนไทยให้เสื่อมเสีย เนาะ อันนี้ให้เข้าใจเด้อ คนไหนที่ว่ามันเอาเพจของข่อย หรือว่ามันเอาคลิปของข่อยไป กรุณา ขอความกรุณาคนไทยทุกท่านนะคะ ให้เข้ามาดูต้นฉบับสาวลาวบ่าวอีสานเด้อพี่น้อง เออ ให้มาเบิ่งสาวลาวบ่าวอีสาน อย่าไปดูแค่เขาตัดไป 15 วิ 30 วิแบบนั้นน่ะ ช่วงที่เราพูดจาหยาบคายแบบนั้น เข้ามาดูว่า เออ นางอันนี้คนลาวเนี่ยมันเป็นเหมือนที่เขาพูดหรือเปล่า ไหนเข้าไปดูช่องจริงเขาสิ ว่าเขาพูดถึงใคร เขาพูดแบบไหน เขาโดนอะไรมา เขาทำไมถึงพูดแบบนี้นะ ข่อยสิบอกไว้ให้ อีอันนี้ค่ะ มันกำลังปั่น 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 มันกำลังปั่นอยากให้คนไทยนะมารุม มาเฮ็ดใส่ข่อยตอนนี้นะ เออ ซึ่งข่อยสิบอกไว้เลย ว่ามันไม่ได้ผล เออ มันทำขนาดนั้น ขนาดมันส่งอันเรื่องของข่อยนี่ พุ้นไปฮอดระดับประเทศพุ้น เออ เขายังบ่สนดอก อันส่ำอีลาวต่างด้าวคนเดียวเขาจ่องง่อยๆ แบบนี้หั่น ข่อยสิบอกไปให้เด้อ สิ่งที่ข่อยรักประเทศไทยคืออย่างหนึ่ง ข่อยได้สามีเป็นคนไทย ลูกข่อยก็เป็นคนไทย 100 เปอร์เซ็นต์นะ 100 เปอร์เซ็นต์เลยน้องมะนาวนี่ ปีหน้านี่ก็ถ่ายบัตรได้แล้ว เรื่องเว้านี่นำเด้อ ข่อยเห็นเพิ่นพากันพิมพ์ว่าเจ้านี่ทำข้างไว้ว่าหานัดคนไปตบตรงนั้นตรงนี้ใส่ร้าย ไม่เคยค่ะ นี่ถ้าเขาเว้าเอง อันนี้พูดเองเออเองค่ะ ดิฉันไม่เคยพูดว่าจะไปตบไปตีใคร ดิฉันพูดว่า ถ้าคนที่จะมาตามฉันน่ะ ตามเช้าหรือเย็น หรือว่าจะตามที่ไหนก็แล้วแต่ ถ้าตามแล้วมาแอบถ่ายรูปอะ อย่าทำดีกว่า ดิฉันว่ามันกระจอก อันนี้น่ะ เออ ถ้าอยากมาตามน่ะ เข้ามาหากันข้างหน้าเลย ทักกันเลย อยากตบก็ตบเลย ข่อยบอกเลยว่าอยากตบก็เดินเข้ามาตบเลย ถ้าหมั่นไส้นะ เข้ามาตบเลย ดีกว่าจะไปจับมือถือแอบถ่าย เออ ลูกมันกำลังทำท่าลิง เอ๊ะ อีนี่มันกำลังทำท่าปัญญาอ่อน ฉันคิดว่ามันไม่โอเค ข่อยเลยบอกว่าถ้าเก่งนะก็เข้ามาต่อหน้าเลย มาพูดต่อหน้าเลย ไม่พอใจอะไร เออ มึงมาพูดเลย มึงมาปรึกษากูนี่ กับอันนี้มัน เออ อันนี้ก็ใส่ร้ายเขา ข่อยสิบอกไว้ให้เด้อ ว่าน้ำมนต์อาจสิลืม ข่อยต้องบอกเจ้า ข่อยไปเห็นคอมเมนต์มา อะไรอีกอะ คอมเมนต์มาว่าเฮานี่เอาลูกเฮาไปหาเฮ็ดแบบขอทาน เอาลูกมากำบังเนี่ย เว้าไปทั่วทีป ที่ไหนคะ ข่อยก็ถ่ายรูป ดิฉันทำยูทูบมาไม่เคยเอาเลขบัญชีขึ้นจอ บ่เคยบริจาค ไม่เคยทำคลิปบริจาค เออ ข่อยถ่ายคอนเทนต์ของลูกข่อยมาแต่มื้อ ข่อยสิบอกไว้เลยเด้อ ข่อยบ่เคยขอเงินเอฟซีแม้แต่ครั้งเดียว ข่อยสิบอกไว้เลย ทุกคนให้ข่อย ผู้ใหญ่ใจดีที่ผ่านมาหลายๆ ปี เพิ่นให้ด้วยใจ อันนี้ข่อยขอเว้าเลย ว่าให้ด้วยใจ พอไม่ถูกใจก็มาด่าเรา แค่นั้นเอง ที่ว่ามีปัญหากับผู้ใหญ่ใจดีที่ผ่านมา ข่อยก็บ่ได้เครียดใส่คนเพิ่น เพราะว่ามันจบไปตั้งนานแล้ว คือมันจบที่ข่อย ถ้าเพิ่นบ่จบก็เรื่องของเพิ่น เพราะว่ามีแค่คนสองคนที่รู้เรื่องเงิน คนอื่นไม่รู้แน่นอน เออ เอาเว้ย เว้าหลายมัน เข้าใจเนาะ ดีต่อเพิ่น ข่อยสิเว้า เออ มีแค่คนสองคน มีข่อยแล้วก็มีบ่าวเพชร กับผู้เพิ่นส่งเงินให้เท่านั้น ข่อยสิบ่ขอเว้าหลาย แม่น คือจักเว้าหยังล่ะเว้า คือแต่ว่าเฮานี่เอาลูกออกมาขอทานตรงไหนคะ เออ เลขบัญชีก็มีแต่ขอกันหลังไมค์ ผู้ใหญ่ใจดีโอนเงินให้ก็ได้ เออ บ่เคยว่า โอ้ย พี่น้องเอ้ย ลูกข่อยป่วยมื้อนี้ น้องมะนาวป่วย อัน ข่อยแจกเงิน โอนเงินช่วยข่อยแหน่เด้อ ข่อยบ่เคยมีจักเทื่อ เออ ข่อยบ่มีเงิน ข่อยก็เจียมหัวอยู่ เจียมกะลาอยู่ ให้มึงเฮ็ดโลด เอิ้นคนนั้นป่วยทางจิต ป่วยทางจิตทางใจ สร้างเรื่องขึ้น พี่น้อง สร้างสถานการณ์เบิด มันเฮ็ดหยัง มันสร้างสถานการณ์เบิด อีอันนี้ค่ะ อีแขวซวกอันนี้ค่ะ อีหน้าผีอันนี้ค่ะ นี่แหละที่ด่าคนหน้าผี หน้าผีสุดท้ายแล้วมึงเองหน้าผี เออ แข้วกะซวกหน้ากะผีบัดนี้ เออ ที่ไปประกาศ เพิ่นสิไปเฮ็ดเบิด เพิ่นเอาลง พยายามเอาลงเบิด อยากให้คนอื่นมองข่อยบ่ดี อะโกย คนก็ซ่อมบ่เบิ่งเป็นล้านนะเนาะ เขาจั่งสิกลับมาเบิ่งต้นฉบับเนี่ย ให้เพิ่นมาเบิ่งพี่น้องเอ้ย เอฟซีทุกท่านเลย ข่อยสิให้เอฟซีน่ะ ไปเอาคลิปในช่องเพิ่นน่ะไปลงเพจ ไปลงเพจคือกัน บ่ซั่นก็เจ้าเฮ็ดเองเลยพ่อใหญ่ เอาช่องมันน่ะไปลงเพจ ให้คน ตามเพจแต่ละจังหวัด จังหวัดที่มันอยู่น่ะ ว่ามัน เวลามันไลฟ์สดน่ะ แชร์ไปเลย ลงเพจน่ะเลย เออ ให้คนเห็นว่ามันมาเว้าไว้ เออ ครอบครัวคนอื่นเป็นแบบ แชร์สดๆ น่ะเนาะ ตอนมันไลฟ์อยู่หั่น แม่น เออ ให้พี่น้องคนฟังเอา ว่าคนดีหรือบ่ดี มันเว้าถึงไผหรือบ่เว้าถึงไผ มันก็เอาฮอดลูกหมู่ข่อยไปลงช่องมันแล้ว มันก็บอกไปแล้วว่ามันเว้าถึงหมู่ข่อย ถ้าคนดีมันเป็นแบบนั้น ด่าเด็กน้อยสิเจ้ารับได้บ่ เอฟซีข่อยก็พร้อม คันข่อยบอกว่าแชร์ลงเพจมาให้แหน่พี่น้อง ก็เอาไปก๊อปเอาคลิปมันไปแชร์คือกันเบิดแหละ ให้คนเบิ่งต้นตอมันนำว่ามันเป็นเพราะหยัง บ่แม่นไปแชร์แต่คลิปหมู่ข่อย เพราะว่าเนาะหมู่ข่อยสิด่าอยู่คนเดียวเป็น เออ มันเป็นไปบ่ได้ มันก็ต้องมือน่ะ คันบ่ตบมือกันน่ะ มันบ่ได้ คือหยังก็ข่อยเห็นคอมเมนต์เพิ่นเว้านะ เข้าใจแหละว่าหายอดวิว ถ้าไม่ด่าก็ไม่มียอดว่าซั่น ที่ผ่านมาเด้สาคุณพี่ ที่ผ่านมาฉันไม่เคยด่าใคร เออ เป็นหยังสิบ่มียอด เออ บางเทื่อเอฟซีเขาก็บ่ได้มักเบิ่งดอก ด่าๆ ไปปล่อยกันแบบนี้ เขาก็บ่อยากเบิ่งดอก ข่อยก็เข้าใจ เขาเอิ้นว่าปกป้องสิทธิมนุษยธรรม เออ เขาปกป้องเนาะ ตัวเขาเองเนี่ยแหละ คันคนดีก็ต้องมีจิตใจ เขาเรียกว่าอะไรนะ ให้มีมนุษยธรรมด้วย อีเนี่ยมันควรไปพบแพทย์พี่น้อง เออ เออ เพราะว่ามันเล่นจิตวิทยาใส่เฮาเด้ จากข่อยสังเกตเบิ่งน่ะ สิเล่นปานใด ถ้าข่อยบริสุทธิ์ใจ ข่อยว่าข่อยบ่ได้เฮ็ดหยังผิดบ้านผิดเมืองผิดกฎหมาย จากสังเกต เจ้าใส่ร้าย เจ้าก็ใส่ร้ายไปโลด แต่ว่าข่อยก็อยากบอกพี่น้องในเอฟซีที่มาเบิ่งคลิปพวกข่อยคือกันว่า ให้มันเอาคลิปมันไปลงนำแหน่ มันต้องเอาคลิปทั้งนั้นคนเว้าให้กัน บ่แม่นเอาแต่คลิปพวกข่อยน่ะใส่ร้าย มันต้องเอาคลิปตัวเองนะ มันเจ้าของเว้าแบบใด ตัดรูปคนอื่นไปเฮ็ดลิงเฮ็ดค่างใส่ มันก็บูลลี่พวกข่อยแล้ว เอาเด็กน้อยไปแล้วก็พากันรุมด่า เออ เอาแคปเอารูปลูกเขาแล้วก็ไปรุมด่าเขา มันต้องยุติธรรมในแม่เนาะ เฮ็ดประเทศเอาดีแต่เจ้าของ เขาเรียกว่าเอาดีเข้าตัวช่วยคนอื่นแบบ เอากับอีคนชั่ว สิแชร์เจ้าของเฮาด่าเจ้าของ บ่แม่นว่าด่าเจ้าของเด้ ว่าเฮาด่าคนไปทั่วอย่างเงี้ย เออ ใช่แบบนี้นะ มันบ่ได้เจาะจงได้ว่าเฮาด่ามัน เพราะมันบ่ยอมรับ มันเป็นจังซี่ ความหมายที่ข่อยอ่านใจเขาออก คันเว้าตามหลักจิตวิทยาเนี่ยเด้อ นางคนนี้ลาวสิพยายามปั่นป่วนให้เอฟซีนี่ ให้เฮานี่ถูกกล่าวหาตลอดเลย บ่เรื่องหนึ่งก็เรื่องหนึ่ง บ่เรื่องหนึ่ง จบเรื่องหนึ่ง เอาเรื่องหนึ่ง จบ พยายามสิเว้าให้จังหวัดที่เฮาอยู่นี่เนาะ อันนี้เขาบ่ได้ ข่อยมีแต่ความหวังดีเด้อกับจังหวัดมุกดาหารนี่เนาะ แต่ข่อยบ่ฮักจังหวัดมุกดาหาร เขาบ่มาปลูกบ้าน เขาบ่มาซื้ออยู่ดอก แล้วข่อยก็บ่เคยไปมีเว้าเวาะแว้งกับไผไปทำลาย แม้แต่ถ่ายสถานที่ท่องเที่ยวต่างๆ ข่อยมีแต่ย่อง มีแต่ข่อยแนะนำให้คนมาเที่ยว บ่ว่าจะเป็นร้านอาหาร บ่ว่าแม้แต่ร้านอาหารในเมืองมุกนี่ เพิ่นยังต้องเป็นฮอดเอฟซีข่อย ไปเกือบทุกร้านนะ เออ ไผบ่ฮู้จักข่อย ร้านอาหารริมโขงนะ ข่อยถาม สถานที่ท่องเที่ยวต่างๆ มีแต่ข่อย ตอนนี้กูก็ไป ว่ากูบ่มีเงิน เออ สถานที่ท่องเที่ยวต่าง พี่น้องเอ้ย สถานที่ท่องเที่ยวต่างๆ มีแต่ข่อยโปรโมท ร้านอาหาร มีแต่ข่อยอยากให้คนมากิน มีแต่อยากให้คนมาเที่ยว แต่ว่าเขาพยายามสิปั่นป่วนให้คนในเมืองมุก เขาเอิ้นพ่อใหญ่ คิดใส่ร้ายผู้ข่อย เว้าง่ายๆ ซะ คือคนมันขาดความอบอุ่น เนี่ย มันถูกกระทำจากครอบครัวที่มันเป็นแบบนี้นะ บอกให้พี่น้องฟังนำแหน่ว่า คนที่มันมาเอาคลิปผู้ข่อยไปแชร์ในเพจน่ะ มันมาลอยถ่ายฮอดเฮือนฮอดรถฮอดหยังข่อย เพื่อจุดประสงค์หยัง เป็นคนดีวะ มันเอารูปข่อยไปโพสต์ มันเอาโรงเรียนลูกข่อยไปโพสต์เฮ็ดทอทีบทอแดง เออ เออ มันเป็นคนดีบ่น่ะ เออ เพื่อไปคนมาด่าลูกข่อยเนี่ยเพื่ออะไร มันส่งคลิปข่อยเข้าทางโรงเรียน บ่ว่าโรงเรียนทางใด มันโทรไปเบิด มันโทรไปรบกวนเบิด มันว่าอันให้ทางผู้หลักผู้ใหญ่ทางโรงเรียนมาอบรมผู้ปกครองว่าซั่น มันธุระอะไร ธุระอะไรคะ เออ พอละเงิดหลาย เป็นบ้า มันเรื่องของผู้ใหญ่ มันเกี่ยวหยังกับเด็กน้อย มันบ่แม่นว่าเรื่องของผู้ใหญ่มันเกี่ยวหยังกับเด็กน้อย คือความหมายของมันน่ะ อยากให้เขาน่ะมองเราเป็นคนไม่ดี ไม่อยากให้เราอะเข้าในสังคมที่มีคนเยอะๆ หรือว่าไม่ต้องการให้ลูกมันได้ร่ำได้เรียน แต่พ่อก็อยากจะบอกว่า ทางโรงเรียนนะ ถ้าพูดจริงๆ นะ ทางผู้ปกครองน้องมายนาไม่เคยแม้กระทั่งถ่ายโรงเรียน ไม่เคยแม้กระทั่งพูดเกี่ยวกับโรงเรียนลูก มีแต่ปิดบัง เพราะว่าเราพยายามไม่อยากให้คนไปรบกวน อยากให้น้องเขาเรียนหนังสือด้วยสิ่งดีๆ มีความรู้ให้เขา เราไม่เคยไปทำให้โรงเรียนเสื่อมเสีย เราไม่เคยไปดูในช่องเราเลย ไม่มี ไม่ว่าน้องมายนาเรียนที่ไหน เราไม่เคยเอามาพูด เราไม่เคยเอามาทำลายเรื่องโรงเรียนน้อง มีแต่เยินยอ มีแต่ดีใจ มีแต่พวกมันไปร้อยไปแอบไปถ่ายแล้วเอามาพูดเอง พูดเองเออเอง ใส่ร้ายเอง เออ ทางผู้ปกครองน้องมายนามีแต่ปิดบัง บ่เคยเลยแม้กระทั่ง บ่เที่ยวไปเบิ่งในคลิปข่อยโลด บ่มี แม้แต่ในเฟซข่อย เฟซบุ๊กข่อยอะ บ่าวเพชรสาวมนต์น่ะ ข่อยยังบ่โพสต์ ติดหน้า ข่อยยังบ่เคยโพสต์เกี่ยวกับโรงเรียนเลย ติดหน้าเด็กน้อย ติดหน้าคนอื่น เขาก็ปกปิดไว้เบิดเลย แม่น ข่อยบ่เคยเอามาเว้าเลยว่าลูกข่อยเรียนอยู่ตรงนั้นตรงนั้น เอามาอ้าง เอามาอวด บ่มี แล้วก็บ่เคยเว้า สุดท้ายมาพอรู้ปุ๊บ ก็ว่าเฮานี่อัปเกรด เออ มีแต่เขาไปเสาะหาเองมาใส่ร้าย เบิ่งเรียนกันเว้า ถ้าเฮาบ่ไปงานนั่นโรบินสันแล้วมันก็ฮอดบ่ฮู้ซ้ำว่าลูกเฮาอยู่ไส อันคือ เพราะว่าทางโรงเรียนทางน่ะเขาก็ต้องปิดบังให้อยู่แล้ว เพราะว่าเขาฮู้เหตุการณ์สถานการณ์เบิดน่ะเด้ เพราะว่าทางโรงเรียนเขารับรู้หมดแล้ว เออ ข่อยก็อธิบายให้เพิ่นฟังหมดแล้วว่ามันเป็นแบบนี้แบบนี้แบบนี้ ไม่ว่าลูกฉันจะไปอยู่โรงเรียนไหน พวกนี้มันก็จะตามไปรังควาน แม่น เพราะฉะนั้นก็ขอความร่วมมือจากคุณครูบาอาจารย์ทุกท่าน ให้ปิดบัง นี่แหละ สิ่งสำคัญนะ เพื่ออะไร เพื่ออนาคตของเด็ก ถ้ามันเป็นผู้ใหญ่ดีจริงๆ มีสมองดีๆ เป็นคนปกติ มันสิไปยากนำเด็กน้อย เขาเรียนหนังสือก็มีอนาคตดีของเขา มันอิจฉาไง ลูกมันไม่ได้เรียนไง เออ ผู้ปกครองน้องมายนานี่เด้อ บ่าวเพชรกับสาวมนต์นี่บ่ได้ถ่ายมาตั้งแต่เรียนอยู่ มันประมาทอีก ข่อยเบิ่งลักษณะนี่คือมันประมาทว่าลูกเขาบ่สามารถที่จะไปสู่ในสังคม อันนั้นเนี่ยมันมองคนในแง่ อันนี้นะเด้อ สิบอกไว้ให้ อย่าพาดูถูกเขา เขายังไม่ได้เติบโตพอ ถ้าเขาเติบโตพอเมื่อไหร่ เขารู้ว่าอันไหนคืออันไหน แล้วเขาจะเป็นไปเองของเขา ถ้าพ่อแม่ยังมีกำลังส่งเสียเขา เออ สิบอกไว้ ให้พี่น้องคิดเบิ่งเลยได้ว่า บ่าวเพชรสาวมนต์ลาวเคยถ่ายโรงเรียนน้องมายนามาบ่ หลังๆ มานี่ แล้วเขาเคยเว้าเรื่องโรงเรียนบ่ โน่นนี่นั่นมาเว้าบ่ พี่น้องก็เห็น หมู่ข่อยปิดบังมาโดยตลอด ย้อนหยัง ย้อนซุมผีบ้าไปรบกวนลูกข่อย ข้อยก็ฮักลูกข่อย ข้อยก็อยากให้ลูกข่อยมีอนาคตที่ดี มีแต่พวกมันไปสรรหาเอง ใส่ร้ายของน้องมนต์ว่า น้องมนต์นัดคนไปตบตีอยู่หน้าโรงเรียน เอ้า ไม่ได้นัด ก็พวกมึงบอกว่ากูจะดักรอที่หน้าโรงเรียนนะ เออ อ่ะ ข่อยเห็นนะ มันพิมพ์กัน ก็มันเล่าว่ามันสิดักรอข่อยหน้าโรงเรียน มันว่ามึงระวังตัวให้ดี มันบอกเองเออเองหมด มึงน่ะดอกเดียวเท่านั้น มึงอย่ากร่าง มันว่า นะ แต่มันบ่ได้บอกแบบนั้นในคอมเมนต์ ข่อยไปอ่าน มันบอกว่าเจ้าน่ะนัดเขา พวกน่ะมันใส่ร้ายเจ้า มันมาคอมเมนต์บอกว่าเดี๋ยวมึงเจอกู อีก 2 วันมึงเจอกู เอาเด้อ บัดนี้พี่น้องเด้อ คันแม่นมนต์สิเว้าหยัง บัดนี้ข่อยสิได้แคปคอมเมนต์นำไว้พี่น้องเบิ่งนำ เอาไว้เป็นหลักฐานเลยบัดนี้ แคป แล้วข่อยแคปไปอยู่ในมือถือน่ะ เออ ในมือถือค่ะ ว่าไผเป็นคนทัก ไม่ใช่ในมือถือข่อยนะ ข่อยสิอ่านให้เจ้าฟัง ไม่ เบิ่งไผบ่ได้พี่น้องเบิ่งเลย เออ เออ มันทักกระส่างแมวมันน่ะ มึงระวังตัว อีก 2 วันว่ะ เอาให้พี่น้องเบิ่งเลยว่าผู้ใด มันว่าเดี๋ยวมึงกินข้าวผ่านธูป มันว่า มันพิมพ์มา ให้พี่น้องเบิ่งเลย หยุดกล้องไว้ก่อน เดี๋ยวมาเลย บ่ค่ะ อ่ะ ส่ำนี้แหละ มันสิยาว เว้าหลาย บ่ได้ สิ่งเฮ็ดคลิปนี้ขึ้นมาบ่หยังดอก ข้อยก็อยากปกป้องสิทธิของหมู่ข่อย คนทุกคนในโลกใบนี้ย่อมอยากให้คนอื่นเข้าใจ อยากให้คนอื่นฮักตัวเอง บ่มีผู้ใดอยากไปสร้างศัตรู อยากไปสร้างดอก คันผู้ใดมีมิตรภาพที่ดีกับหมู่ข่อย หมู่ข่อยก็ยินดีอยากเป็นมิตรภาพที่ดีต่อคนนะพี่น้อง แต่ถ้ามาขอความจริงใจหน่อย เออ แต่ถ้ามาต้องมีความจริงใจให้กัน ไม่ใช่ว่าจะมาทำเป็นพูดดีต่อหน้า พอลับหลังไปนินทา หนูไม่เอา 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 จะไปตายที่ไหนก็เชิญไป หมู่ข่อยก็อยากเป็นคน โอเค พอแล้วพี่น้อง เออ บ่ได้อยากเป็นคนมองบ่ดีคือกัน บ๊ายบายค่ะ